नमस्ते डीएन5 न्यूज़ की स्वागतम मुंदुगा मुख्यांशालु चीरालो अट्टहासंगा डॉक्टर बीआर अंबेडकर जयंती वेडुकलु चीरालो पर्यटन पद्मशाली कॉर्पोरेशन चेयरमैन जिंका विजयलक्ष्मी चीराल मंडलम तोटवारीपालम में जगह गड़प गड़प की प्रभुत्व कार्यक्रम में पाल्गो वाईसीपी इंचार्ज कर्ण वेंकटेश चीराल मुकोणम पार्क अंबेडकर सर्किल का मार्च पट हर्ष व्यक्त प्रजा संघ चीराल इंजनीरिंग कॉलेजी में उत्साह यंग तरंग कार्यक्रम आरबीके आध्वर्यंलो चीराल मंडलं गविनिवारीपालंलो भूसार परीक्षलपै अवगाहन सदस्सु एप्रिल 17 लोपु केंद्रीय विद्यालयाल्लो प्रवेशालकु दरखास्तुलु चेसुकोवालन्न सूर्यलंक स्कूल प्रिंसिपल वि नागेश्वरराव डॉक्टर बीआर अंबेडकर जयंती चीरालो अट्टहासंगा निर्वहिंचारु विविध राजकीय पार्टील प्रतिनिधुलु प्रजा संघाल प्रतिनिधुलु वेरुवेरुगा अंबेडकर को निवाळुलु अर्पिंचारु चीराल अंबेडकर सर्किल जरिगिन जयंती कार्यक्रमानिकि हाजरैन प्रजलकु अंबेडकर योजन संघं आध्वर्यंलो मध्याह्नं भोजनं कूडा एर्पाटु चेशारु माजी मंत्री डाक्टर पालेटी रामाराव मज्जिग प्याकेट्लु पंपिणी चेशारु टीडीपी इंचार्ज एमएम कोंडय्य अल्पाहारं एर्पाटु चेशारु डॉक्टर बीआर अंबेडकर जयंती सदर्भंग चीराल मुकोणम पार्क सेंटर आयन विग्रहा वैसी चीराल इंचार्ज कर्ण वेंकटेश माजी मंत्री डॉक्टर पालेटी रामाराव पूलमालू वे निवा अर्पार अन डॉक्टर पालेटी रामाराव एर्पट्ट मज्जिग पैकेट पंपणी चार्यक्रम में मुनपल चैरम जंजनम श्रीनवासराव वैस चैरम बोनगल जयसन बाबू सीकाकोली रामसुबुल अर्बन फैना कॉर्पोरेशन स्टेट डायरेक्टर गविनी श्रीनवासराव आरबीके चैरम कावूरी रमणारे पाग समय सरपद लेदने अंकने दयचे अंदर तक समयानी व्यक्त की केटाई भक्त की केटाई मुख्य अंदर तरफ चैरम गारे माला चीराल निजर्ग वैएस कांग्रेस पार्टी इंचारजि सोदर कन्न वेंकटेश बाबू गारु माजी मंत्रिवर्य बालय रामाराव गारु वैस चैरम गारु मरी जयसन बाबू गारु मुरल मुरली गारु अदे विधा पीछे चीराल निजर्ग विविध पदों नायक कार्यकर्ता अभिमा मीडिया सोदर की ना नमस्कार मरी भारता स्वातंत्र तरह भिन्न मता भिन्न स्वरा भिन्न कुला समूह अंदर ऐक्य उड़ा की बड़ बलह वर्ग पेद वर्ग अभ्युन एनो आर्टिकल राशि महनी पूज्यु डाक्टर बीआर अंबेडकर् प्रपंच मेधावी का भारत रत्न का वाली कोना मैं चीराल अंबेडकर् सर्किल वार विग्रह पूलमाल वेसी घनम निवा मन महनी राज निर्माण पद्धति जरूरत परपाल उद्योग पद्धति विद्य रोजना 75 संवसरा डॉक्टर बीआर अंबेडकर जयंती सदर्भंग चीराल मुकोणम पार्क सेंटर विग्रहा पूलमाल वेसेक नायक प्रजू एंड तीव्रतक सेत तीरे माजी मंत्री डॉक्टर पालेटी रामाराव मज्जिग शिबिर एर्पट्टारु डॉक्टर बीआर अंबेडकर 132 जयंती सदर्भंग चीराल मुकोणम पार्क वद्द उन्न अंबेडकर विग्रह की टीडीपी इंचार्ज एमएम कोंडय्य पूलमालू वेसी निवाळुलर्पिंचारु अनंतरम अल्पाहारम एर्पाटु चेशारु टीडीपी पट्टणाध्यक्षुलु गजवल्लि श्रीनिवासराव गंजी पुरुषोत्तम कूरपाटि पूर्ण माजी जेडीपीटीसी गुद्दंटि चंद्रमौळि डेटा नागेश्वरराव रजनी कंकणाल श्याम उसुरुपाटि सुरेश पाल्गोन्नारु स्वातंत्र्यंलो ఆయన పాల్గొనే అనేక విషయాలు
ఉన్నటువంటి గవర్నమెంట్ కి స్టార్ట్ అయినటువంటి గవర్నమెంట్ కి ఎన్నో ఆలోచనలు తెలియజేస్తున్నాం. గొప్ప వ్యక్తి దీన్ని ఈ రాష్ట్ర ఈ దేశ ప్రభు ఈ దేశము భారత రత్నగాను భారత రాజ్యాంగ నిర్మాతగాను ఆయన ఈనాటికి కొనయాడుతూనే ఉన్నారు. ఇటువంటి మహానుభావుడు అణగారిన వర్గాల యొక్క అభ్యున్నతి కోసం అస్పృశ్యత అంటరానితనం మీద కూడా ఈయన ఒక యుద్ధం చేసినట్టుగా సమాజం మొత్తాన్ని చైతన్యవంతం పరిచి ఈనాడు ఒక చైతన్యపరుడుగా వచ్చిన తర్వాత 136 సంవత్సరాలు అయినా కానీ చెక్కు చెదరని అభిమానం ప్రజల్లో సంపాదించుకున్నటువంటి గొప్ప వ్యక్తి. ఇలా ఇటువంటి అభిమానాన్ని ఈరోజు చిరాల నియోజకవర్గ తెలుగుదేశం పార్టీ తెలుగు యువత ఆధ్వర్యంలో డాక్టర్ బాబాసాహెబ్ అంబేద్కర్ గారి 132వ జయంతి ఉత్సవాలను ఘనంగా అన్నదాన కార్యక్రమంతో అత్యంత ఘనంగా నిర్వహించడం జరిగింది. ఈ కార్యక్రమాన్ని ఉద్దేశించి బాపట్ల తెలుగు యువత ఉపాధ్యక్షుడు దేశం పార్టీ స్థాపించి పేదవాడికి మూడు గుడ్డ నీడు నీడ అనే నినాదంతో ముందుకెళ్లటం జరిగింది. అదే కాన్సెప్ట్ తోటి మేము మా లోకేష్ బాబు గారి ఆశయం కోసం ఈరోజు తెలుగు యువత ఆధ్వర్యంలో అన్నదాన కార్యక్రమం ఏర్పాటు చేశాము. భవిష్యత్తులో కూడా తెలుగు యువత ఆధ్వర్యంలో లోకేష్ గారికి అండగా నిలబడుతూ యువకాలానికి అండగా నిలబడుతూ ఈ రాష్ట్రానికి తెలుగుదేశం పార్టీ వస్తేనే సరైన దిక్సూచి అని చెప్పేసి అని మేము కోరుకుంటూ బీఎస్పీ ఆధ్వర్యంలో డాక్టర్ బిఆర్ అంబేద్కర్ కు నివాళులు అర్పించారు. బీఎస్పీ నాయకులు గొరేపాటి రవి, సిరా భగత్ సింగ్, మాజీ మండల ఉపాధ్యక్షులు దుడ్డు భాస్కర్ రావు పాల్గొన్నారు. చీరాల ముక్కోణం పార్కు సెంటర్లోని డాక్టర్ బాబాసాహెబ్ అంబేద్కర్ విగ్రహానికి ఆయన 132వ జయంతి సందర్భంగా సిపిఎం నాయకులు పూలమాలలు వేసి నివాళులు అర్పించారు. ఈ సందర్భంగా సిపిఎం కార్యదర్శి ఎన్ బాబురావు మాట్లాడుతూ అధికారంలో ఉన్న పార్టీలు రాజ్యాంగాన్ని మార్చి తమ సొంత రాజ్యాంగాన్ని అమలు చేస్తున్నారని ఆరోపించారు. కేంద్రంలో మోదీ ప్రభుత్వ రంగ సంస్థలను ప్రైవేటు పరం చేస్తూ రాజ్యాంగ స్ఫూర్తికి తూట్లు పొడుస్తున్నారన్నారు. రాష్ట్రంలో కూడా ఇదే పరిస్థితి కనబడుతోందని తెలిపారు. కార్యక్రమంలో కేవీపీఎస్ నాయకులు ఎల్ జయరాజు, సిఏటియు, యూటీఎఫ్, జన విజ్ఞాన వేదిక, వృత్తి సంఘం నాయకులు కుర్రారా మతాల మధ్య కులాల మధ్య శిస్తులు పెట్టేసి ప్రజలలో విద్వేషాలు రెచ్చగొడతా ఉంది. మరో పక్క ప్రభుత్వ రంగ సంస్థలు ఏవైతే ఉండే ప్రభుత్వ రాజ్యాంగ మూలాలు మొత్తాన్ని కూడా దెబ్బతీసే విధంగా ఎలకాయ ఏనుగు తిన్న ఎలకాయ సందంగా ప్రభుత్వ రాజ్యాంగాన్ని అమలు చేస్తున్నామనే పేరుతో రాజ్యాంగంలో ఉన్నటి మూలాలు ఏవైతే ఉండే మూలాలు మొత్తాన్ని దెబ్బతీసే విధంగా బీజేపీ ప్రభుత్వం వ్యవహరిస్తుందో అందులో భాగంగానే ప్రభుత్వ రంగ సంస్థలన్నింటినీ కూడా నిర్వీర్యం చేస్తుంది. కార్పొరేట్ కంపెనీలకు తెగనమ్ముతోంది. దీనివల్ల సామాజిక న్యాయానికి విఘాతం కలిగించే పరిస్థితులు వస్తామండి. ఇప్పటివరకు ప్రభుత్వ రంగం ఉంది కాబట్టి దళితులు, గిరిజనులు ఎంతో కొంత చదువుకొని ఉద్యోగాలు పొంది అభివృద్ధి చెందుతూ ఉన్నారు. ఈ అభివృద్ధిని కాస్త మనువాదం తలకెక్కించుకోండి. ఈ బీజేపీ ప్రభుత్వం ఈ ప్రభుత్వ రంగాలు కూల్చడం వల్ల మనువాదాలు తిరిగి నిర్మించే పద్ధతిలో ఈ ప్రభుత్వ రంగ సంస్థలను ధ్వంసం చేస్తూ ఉంది. అందుకోసం రానున్న కాలంలో అంబేద్కర్ గారికి నివాళులు అర్పించడం అని చెప్పండి. త్యాగం చేసి కార్మికుల హక్కుల కోసం కానీ, మహిళల హక్కుల కోసం కానీ, ప్రసూతి సెలవు గురించి కానీ ఇన్ని విధాలుగా భారతదేశ ప్రజల కోసం, అదేవిధంగా భారతదేశ ప్రజల కోసం ఓటు హక్కు రూపొందించడంలో తన పడిన కష్టం ఈరోజు చరిత్రలో మనకు తెలియదు. అంతటి గొప్ప మేధావి రాజ్యాంగాన్ని స్వేచ్ఛ, సమానత్వం, సౌభ్రతత్వం అన్నటువంటి అంశాలు ప్రాతిపదికగా ఆయన రచిస్తే ఈ రోజున రాజ్యాంగాన్ని ఏ విధంగా దాన్ని అమలు చేయాలా, ఏ విధంగా మనువాదాన్ని ముందుకు తీసుకోవాలా అన్నటువంటి అంశాన్ని ఈరోజు మన పాలకవర్గం ముందుకు తీసుకుపోతాము. నేను ఒక ప్రశ్నాస్తం పెడుతున్నాను. దేశంలో మరి ఎంతమంది ఎమ్మెల్యేలు ఉన్నారు, మంత్రులు ఉన్నారు, ప్రధానమంత్రులు ఉన్నారు, మరి మన యొక్క ప్రధానమంత్రి ఉన్నాడు. చీరాల ముక్కోణం పార్కు సెంటర్లోని డాక్టర్ బిఆర్ అంబేద్కర్ విగ్రహానికి బీసీ సేన రాష్ట్ర మహిళా అధ్యక్షురాలు కౌన్సిలర్ సూరగాని లక్ష్మీకుమారి, నరసింహారావు దంపతులు పూలమాలలు వేసి నివాళులు అర్పించారు. వాళ్ళ హక్కులను అనుభవిస్తున్నారు అంటే అది మన అంబేద్కర్ గారి చలవేనని తెలియజేసుకుంటా ఉన్నాను. ఆయన ఆశయాలు అందరం కూడా ముందుకు తీసుకువెళ్ళాలని, అలాగే ఓటు హక్కు అంటే ప్రతి ఒక్కరు స్వతంత్రంగా వాళ్ళ హక్కును వాళ్ళు ఉపయోగించుకునే విధంగా రాజ్యాంగాన్ని నిర్మించి మరి చట్టబద్ధతగా ప్రతి ఒక్కళ్ళకి ఎంతైతే మరి వాటా వస్తుందో వాళ్ళకి ఆ హక్కుల్ని మనం ఈరోజు అనుభవిస్తున్నామంటే ఆ ఫలాలు ఆయన చలవేనని అందరూ తెలుసుకోవాల్సిన సందర్భంగా మరి ఈ రోజున అందరం స్మరించుకుంటామన్నాం ఆయన్ని. జయంతి శుభాకాంక్షలు తెలియజేయడం జరుగుతుంది. ఈనాడు అందరూ స్వేచ్ఛగా
మంచి ఇదిగా పద్ధతిగా నిలబడి ఉన్నారంటే ప్రతి పౌరుడు అది కేవలం డాక్టర్ బిఆర్ అంబేద్కర్ గారి నిర్మించిన రాజ్యాంగ పరంగం కాబట్టి రాజ్యాంగాన్ని నిర్మించి దాన్ని క్రమబద్ధీకరించడం వలన మాత్రమే ఈ విధంగా సాధ్యపడింది అందరూ వాళ్ళ యొక్క హక్కులను అతి ముఖ్యమైన ఓటు హక్కుని కల్పించారు ప్రతి ఒక్కరూ ఆ ఓటు హక్కుని చాలా ఉపయోగించుకొని మంచి ప్రభుత్వాన్ని ఎన్నుకొని దళిత బహుజన పార్టీ ఆధ్వర్యంలో డాక్టర్ బిఆర్ అంబేద్కర్ కు పూలమాలలు వేసి నివాళులు అర్పించారు కార్యక్రమంలో డీబీపీ జిల్లా అధ్యక్షులు షేక్ జిలాని నాయకులు మిక్కిలి లావణ్య షేక్ ఇబ్రహీం అబ్దుల్ సమద్ జిలాని భాషా లక్ష్మణ్ జగన్ అబ్దుల్ ఖాన్ పాల్గొన్నారు నిర్మాత ఐక్యరాజ్య సంతత ఐక్యరాజ్య సమితి ద్వారా ప్రపంచ ఐక్యరాజ్య సంతత విజ్ఞాన గ్రహీత డాక్టర్ బాబాసాహెబ్ అంబేద్కర్ గారి 132వ జయంతి సంవత్సరం ఈ రోజు మన శ్రీరాల పట్టణంలో చూసుకోవటం ఎంతో గొప్ప అలాంటి మహానీయుడు ప్రపంచ నేత మన అసలు ప్రపంచ వాణిముత్యం అలాంటి వజ్రం ఎక్కడ ఉండొచ్చు ద్వారా అలాంటి బాబాసాహెబ్ అంబేద్కర్ కనిపించిన దేవుడు కన్నా కనిపించిన దేవుడు బాబాసాహెబ్ అంబేద్కర్ ప్రతి ఒక్కరు తెలుసుకోవాలి బాబాసాహెబ్ అంబేద్కర్ ఇవాళ ప్రపంచ డాక్టర్ బిఆర్ అంబేద్కర్ జయంతి సందర్భంగా బీజేపీ ఆధ్వర్యంలో చీరాలలో ఘనంగా నివాళులు అర్పించారు బీజేపీ బాపట్ల జిల్లా అధ్యక్షులు మూవల వెంకటరమణారావు అంబేద్కర్ విగ్రహానికి పూలమాలలు వేసి ఆయన వెంట మేడికొండ భణిరావు అరవపల్లి కుమార్ ఉన్నారు పట్టు పద్మశాలీయ వెల్ఫేర్ అండ్ డెవలప్మెంట్ కార్పొరేషన్ రాష్ట్ర చైర్మన్ జింకా విజయలక్ష్మి డైరెక్టర్ గోలీ కుమారి ఆనందరావు చీరాలలో పర్యటించారు చీరాల చేనేత ప్రాంతాల్లో పర్యటించారు చేనేత ఉత్పత్తిదారులు చేనేత ప్రతినిధులను కలిశారు చీరాల మండలం ఈపురపాలెంలోని ఆకురాతి రంగనాయకులు విగ్రహానికి పాలాభిషేకం చేసి నివాళులు అర్పించారు అనంతరం మున్సిపల్ చైర్మన్ జంజరం శ్రీనివాసరావు నివాసంలో వైసీపీ ఇన్ఛార్జి కణం వెంకటేష్ను మర్యాదపూర్వకంగా కలిశారు ఈ కార్యక్రమంలో బీసీ కమిషన్ సభ్యులు అవ్వారు ముసలయ్య దేవంగ కార్పొరేషన్ చైర్మన్ బీరక సురేంద్ర జాతీయ బీసీ సంక్షేమ సంఘ నాయకులు గుంటి శ్రీనివాసరావు పాల్గొన్నారు ఎంతో సుభిక్షంగా ఈరోజు ఆంధ్రప్రదేశ్ స్వర్ణ ఆంధ్రప్రదేశ్గా తీర్చిదిద్దింది అని చెప్పి చెప్పచ్చు అదేవిధంగా అనగారిన బ్రతుకులైనటువంటి చేనేత వర్గాలను కూడా ఈరోజు వారిని కూడా భవిష్యత్తులో అగ్రవర్ణాలకు సైతం మేము కూడా వారితో పోటీ పెడతాము అనే ఉద్దేశంగా రాజకీయంగా కానీ ఆర్థికంగా కానీ సామాజికంగా కానీ ముందుకు తీసుకురావడం కోసం జగనన్న చాలా ప్రత్యేక కృషి చేస్తూ ఉన్నారు ఈ కృషిలో వచ్చినటువంటి పథకమే నేతన్న నేస్తం అని చెప్పొచ్చు నేతన్న నేస్తం ద్వారా ఈరోజు ప్రతి ఒక్క చేనేత కార్మికుడికి 24,000 రూపాయలు డబ్బులు పడుతూ ఉన్నాయి అది కూడా వారి అకౌంట్లలో అదే మన కరోనాలో చూసుకుంటే ఖచ్చితంగా రెండు దఫాలుగా కరోనాలో జగన్మోహన్ రెడ్డి గారు ఇచ్చిన నేతన్న నేస్తం ద్వారా మన చేనేత బిడ్డలు రెండు చేతులు రెండు వేళ్ళు నోట్లోకి పోగలిగినాయి కాబట్టి ఖచ్చితంగా ఎవరంటే చేనేతల గురించి ఆలోచించేది ఒక జగన్మోహన్ రెడ్డి గారు అని చెప్పేసి ఈ రాష్ట్రంలో ఉన్నటువంటి చేనేతలే కాకోకుండా దేశంలో ఉన్నటువంటి చేనేతలు సైతం గుర్తించగలిగినారు అటువంటి జగన్మోహన్ రెడ్డి పరిపాలన ఇప్పుడే కాదు మున్ముందు కూడా భావితరాలు కూడా జగన్మోహన్ రెడ్డి గారి పరిపాలనలో అభివృద్ధి దిశగా పోవాలి అని చెప్పేసి జగన్మోహన్ రెడ్డి గారు భవిష్యత్ అంతా ఆంధ్రప్రదేశ్ని ఇదే విధంగా స్వర్ణ ఆంధ్రప్రదేశ్గా తీర్చిదిద్దాలి అని చెప్పి చీరాల మండలం తోటవారిపాలెంలో గడప గడపకి ప్రభుత్వ కార్యక్రమాన్ని వైసీపీ ఇన్ఛార్జి కణం వెంకటేష్ నిర్వహించారు ఇంటింటికి వెళ్లి ప్రభుత్వ పథకాలను వివరించారు ఈ కార్యక్రమంలో చీరాల ఎంపీడీఓ ఎస్టీ సెల్ అధ్యక్షులు నల్లబోతుల రాజ్ కుమార్ ఆర్బీకే చైర్మన్ కావూరి రమణారెడ్డి ప్యాక్స్ చైర్మన్ బోయిన కేశవులు ఏపీఎం సుబ్బారావు వైస్ చైర్మన్ బునిగల జేసన్ బాబు నాదండ్ల కోటేశ్వరరావు డేగల నాగేశ్వరరావు బండారు జ్వాల నరసింహం పాల్గొన్నారు చీరాల ఏఐటీయూసీ కార్యాలయంలో ప్రజా సంఘాల ఐక్యవేదిక ఆధ్వర్యంలో విలేకరుల సమావేశం నిర్వహించారు ఏఐటీయూసీ జిల్లా కార్యదర్శి బత్తుల శామ్యూల్ ప్రజావేదిక రాష్ట అధ్యక్షులు గుమ్మడి యేసురత్నం మాట్లాడారు చీరాల ముక్కోణం పార్కు సెంటర్ను తమ కోరిక మేరకు అంబేద్కర్ సర్కిల్గా నామకరణం చేస్తూ మున్సిపల్ అధికారులు బోర్డు ఏర్పాటు చేయడాన్ని అభినందించారు గడియార స్తంభం సెంటర్ను కూడా పూలే సర్కిల్గా మార్చమని కోరినట్లు తెలిపారు కమిషనర్ రామచంద్రారెడ్డి సానుకూలంగా స్పందించినట్లు తెలిపారు టౌన్ హాల్ పక్కనే ఉన్న స్థలాన్ని ఆక్రమించి దుకాణాలు నిర్మించారని కమిషనర్ దృష్టికి తీసుకుపోయామన్నారు కుందేరు ఆక్రమణను తొలగించాలని కోరినట్లు తెలిపారు చీరాల అభివృద్ధికి ఐక్య కార్యాచరణ చేస్తామన్నారు సమావేశంలో కేవీపీఎస్ అధ్యక్షులు లింగం జయరాజు ఊటుకూరి వెంకటేశ్వర్లు పాల్గొన్నారు వాళ్ళకి అక్రమ రిజిస్ట్రేషన్ రద్దు చేసేటువంటి ప్రభుత్వం తీసుకునే బాధ్యత లేకపోతే పబ్లిక్గా మేము ఇంప్లీడ్ అవ్వాలనుకుంటున్నాయి ఆలోచిస్తామన్నాం ప్రభుత్వం అధికారులు అది మున్సిపల్ స్థలం కాబట్టి వెంటనే వాళ్ళు దాంట్లో ఆన్సర్ పడేసి దాన్ని వెకేట్ చేయించాలా వెకేట్ చేయించడానికి అసలు కోర్టుకి వెళ్ళడానికి అది మున్సిపల్ అధికారులు ఇచ్చినటువంటి నోటీస్ ద్వారానే కోర్టుకు వెళ్ళేటప్పుడు
ఇలాంటి దుర్మార్గమైనటువంటి చర్యలు నడుస్తూ ఉన్నాయి కనుక ఈ ప్రజాసంఘాలు జేఏసీ ఏర్పాటు చీరాల నియోజకవర్గంలో ఏ సమస్య అయినా కావచ్చు ప్రజా సమస్యల పరిష్కారం దిశగా ప్రజాసంఘాలు పనిచేయాలి, అధికారులు కూడా పనిచేయించడానికి ఈ జాయింట్ యాక్షన్ కమిటీ ముందుంటుందని చెప్పని కుందేరు సమస్య కావచ్చు, ఇంకా రకరకాలుగా ఇక్కడ అర్జీ ఇస్తా ఉంటాం, అక్కడ కబ్జాలు దొరుకుతా ఉంటాయి. లోపల ఎవరిది? ప్రజల్లో పోరాటం చేసే ప్రజా సంఘాలుగా అధికారం దాన్ని సృష్టిస్తే జాయింట్గా అందరికీ ముడిపడి ఉంది సమస్య. పరిష్కారం కానప్పుడు అధికారులు ప్రజా సంఘాలు బాధ్యత వహించాల్సిందే. అర్జీలిస్తా ఉన్నాం, కబ్జాలు జరుగుతున్నాయి అంటే ఒక నిన్న మాకు మా మిత్రులు పోయి కుందేరు దగ్గర మరి ఎంతో చూసి ఆక్రమణకు గురవుతుందంటే ఒక ప్రజాప్రతినిధి ఏజెంట్గా అక్కడ కూర్పిస్తా ఉన్నారంట. ఏంటి వీళ్ళు గెలిచినప్పుడు ఏం చేశారు? మేము ఇక్కడ గ్రీన్ పార్క్ ఏర్పాటు చేస్తాం, కుందేరుని డెవలప్ చేస్తాం, గ్రీన్ పార్క్ ఏర్పాటు చేస్తాం, దాంట్లో చార్యుడు మట్టిది లేదు కానీ తమిళ తమిళ మట్టి ఎత్తుకొచ్చి పోస్తూ ఉన్నారు. రేపు భారీ వర్షాలు గురిస్తే ఎవరు తిరిగి మాట్లాడతారు? మురికి పోటానికి చీరాల ముందు చూపులో ఉంది. చీరాల ప్రజలు దుర్భరమైన జీవితాలను అనుభవించడానికి కుందేరు ద్వారా విపత్తులు జరగడానికి వేచి ఉంది. ఎందుకంటే ఆక్రమించుకుంటూ ఉన్నాడు. ఆ ప్రజలకు ఒకటే చెబుతున్నా, మీకు చేపలేంటే గ్రీన్ పార్క్ చేసుకోవాలని, ఏం చేసుకోవాలని అభివృద్ధి చేయండి. దండన వేస్తూ ప్రభుత్వం తరఫున మున్సిపల్ కమిషనర్ గారుగా ఆ అంబేద్కర్ చుట్టూ ఉన్నటువంటి ఫోటో ఆ యొక్క స్థలాన్ని వెడల్పు చేసి ఆ ప్రాంతాన్ని కూడా అంబేద్కర్ సర్కిల్గా ఏర్పాటు చేయాలని చెప్పేసి మేము మెమోరాండం ఇవ్వడం కూడా జరిగింది. దానికి వెంటనే మున్సిపల్ కమిషనర్ గారు ఆ యొక్క వాళ్ళ కమిటీలో మాట్లాడి వాళ్ళకు సంబంధించినటువంటి ఆర్డర్ పాస్ చేసి 14వ తేదీ మరి ప్రభుత్వం తరఫున ఆ యొక్క ముక్కోడి పార్క్ సెంటర్గా ఉన్నటువంటి అంబేద్కర్ సెంటర్ని అంబేద్కర్ సర్కిల్గా నామకరణం చేస్తూ బోర్డు పెట్టారు. దానికి మరి ప్రజా సంఘాలు జాయింట్ యాక్షన్ కమిటీ తరఫున మరి ప్రత్యేక ధన్యవాదాలు తెలియజేస్తూ ఉన్నాం ఈ సందర్భంగా. అదేవిధంగా మరి చీరాల పట్టణంలో ఇంతకుముందు టౌన్ హాల్గా ఉన్నటువంటి మున్సిపల్ స్థలాన్ని కొంతమంది ఆక్రమించి దాన్ని ఇవాళ 3 షాపులుగా పెట్టి దాన్ని నిర్వర్తిస్తూ ఉన్నారు. దాన్ని వ్యతిరేకిస్తూ ఇది మున్సిపాలిటీ స్థలం. చీరాల ఇంజనీరింగ్ కాలేజీలో యంగ్ తరంగ్ 2K23 నిర్వహించారు. విద్యార్థుల ఆటపాటలతో ఉత్సాహంగా జరిగింది. విజేతలకు బహుమతులు అందజేశారు. ఈ కార్యక్రమానికి విజయనగరం యూనివర్సిటీ కాలేజీ ఆఫ్ ఇంజనీరింగ్ వైస్ ప్రిన్సిపల్ డాక్టర్ ఆర్ రాజేశ్వరరావు మాట్లాడుతూ ప్రతి విద్యార్థి నైపుణ్యాల మెరుగుదలకు ప్రాధాన్యత ఇవ్వాలన్నారు. నైపుణ్యాలు మెరుగుపరుచుకుంటేనే ఉద్యోగ అవకాశాలను సులువుగా దక్కుతాయన్నారు. కార్యక్రమంలో ప్రిన్సిపల్ డాక్టర్ పి రవికుమార్, హెచ్ఓడీలు డాక్టర్ సౌజన్య, డాక్టర్ బషీరా, డాక్టర్ శ్రీకాంత్, డాక్టర్ శ్రీనివాసరావు, సూర్యనారాయణ, పవన్ కుమార్, ధనలక్ష్మి, ప్లేస్మెంట్ ఆఫీసర్ బాజీ పాల్గొన్నారు. We are setting the curriculum like that. It's not curriculum, but system is like that. That everyone has to get the minimum salary scholar likes. Here I want to ask you one thing. We are able to spot many of you are very anxiety towards conducting various activities with respect to, you know, cultural activities and other activities. But, you know, చీరాల మండల స్థాయిలో ఆర్బీకే సిబ్బందికి భూతార పరీక్ష మరియు ఆవశ్యకతపై అవగాహన సదస్సు గవినివారిపాలెంలో నిర్వహించారు. మండల ఆర్బీకే చైర్మన్ కావూరి రమణారెడ్డి అధ్యక్షత వహించారు. బాపట్ల జిల్లా వనరుల కేంద్రం నుండి ఎం విజయ నిర్మల రైతులు విధిగా భూతార పరీక్షలు చేయించుకుని ఆ పరీక్షల ఫలితాల ఆధారంగా ఎరువులు వేసుకోవాలన్నారు. పెట్టే పెట్టుబడి తగ్గించడంతో పాటు భూసారం పెంపొందిస్తూ నాణ్యమైన ఉత్పత్తులు సాధించాలన్నారు. బాపట్ల ఏవో శ్రీనివాస్ కూడా ఈ కార్యక్రమంలో పాల్గొన్నారు. సూర్యలంక కేంద్రీయ విద్యాలయాల్లో 1వ తరగతిలో చేరేందుకు ఏప్రిల్ 17లోపు ఆన్లైన్లో దరఖాస్తులు చేసుకోవాలని విద్యాలయ ప్రిన్సిపల్ బొలిమేర నాగేశ్వరరావు కోరారు. 2వ తరగతి నుండి 9వ తరగతి వరకు చేరే విద్యార్థులు నేరుగా స్కూల్కి వచ్చి దరఖాస్తులు చేసుకోవాలన్నారు. 11వ తరగతికి సిబిఎస్ఈ 10వ తరగతి ఫలితాలు విడుదలైన తర్వాత పాఠశాలలో సంప్రదించాలని కోరారు. జనన ధృవీకరణ, నివాస ధృవీకరణ, కుల ధృవీకరణ, ఆధార్ కార్డు, బ్లడ్ గ్రూప్ సర్టిఫికేట్, తల్లి తండ్రి ఉద్యోగులైతే సంబంధిత పత్రం, విద్యార్థి ఫోటోతో దరఖాస్తు చేసుకోవాలన్నారు.
చీరాల మండలం తోటవారిపాలెంలో గడప గడపకి ప్రభుత్వ కార్యక్రమాన్ని వైసీపీ ఇన్ఛార్జి కన్న వెంకటేష్ నిర్వహించారు. ఇంటింటికి వెళ్లి ప్రభుత్వ సంక్షేమ పథకాలు వివరించారు. ఆయన వెంట ఎంపీడీఓ నేతాజీ, మాజీ మండలి ఉపాధ్యక్షులు నాదెండ్ల కోటేశ్వరరావు, డేగల నాగేశ్వరరావు, గడ్డం సిద్ధు, శీలం వెంకటేశ్వరమ్మ, బండారు జ్వాల నరసింహం, మల్లెల వెంకట సుబ్బారావు, గొలకారం సాంబశివరావు ఉన్నారు. చీరాల మండలం జాండ్రపేట బీబీహెచ్ హై స్కూల్ వద్ద రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా మైసూర్ బ్రాంచ్లో ఉద్యోగం చేస్తున్న తీరు విధుల శ్రీనివాసరావు సహకారంతో ప్రయాణికులకు ఉచిత మంచినీటి మజ్జిగ శిబిరాన్ని విశ్రాంత హెడ్ మాస్టర్లు గుత్తి హేరంబరావు, కన్న భాస్కరరావు ప్రారంభించారు. 1983-84లో పదో తరగతి చదివిన విద్యార్థి తెరవిధుల శ్రీనివాసరావు ఉన్నత ఉద్యోగంలో ఉంటూ సేవా కార్యక్రమాలు చేయడం ఆనందంగా ఉందని తెలిపారు. డాక్టర్ బిఆర్ అంబేద్కర్ జయంతి రోజు ప్రారంభించడం అభినందనీయమన్నారు. ఈ కార్యక్రమంలో జాలిరెడ్డి, కన్న రామలింగేశ్వరరావు, మారుబోయిన జాలిరెడ్డి, నాసిక జగదీశ్, శివదాన మల్లికార్జున, లేళ్ల త్రివిక్రమ్, కన్న భాస్కరరావు పాల్గొన్నారు. సమాజం యొక్క బాగోగులు ఆలోచించేటువంటి మనస్తత్వం సోషల్ రెస్పాన్సిబిలిటీ. నేను ఒక టీచర్గా చేశాను, నా ధర్మం ఏంటి, నా బాధ్యత ఏమిటి, విద్యార్థుల్లో మంచి క్రమశిక్షణ, మంచితనం, మంచి క్వాలిటీస్ ఈ రావడం అనేటువంటిది మన ధర్మం. మరి మంచి చదువు, చదువు ఒకటి కాదు, చదువుకున్న వాళ్ళు దేశంలో చాలామంది ఉన్నారు, కానీ గుణవంతులే తప్పదు. చదువుకున్న వాళ్ళు చాలామంది ఉన్నారు, లక్షల సంఖ్యలో, కోట్ల సంఖ్యలో ఉన్నారు, కానీ బుద్ధిమంతులుగా, గుణవంతులుగా ఉండేటువంటి వాళ్ళు చాలా తక్కువ. వాళ్ళ వలనే దేశం ఉన్నత స్థితికి వస్తుంది, లేకపోతే ఈ దేశానికి మా ముఖ్యం ఉండదు. మంచితనం ఎప్పుడైతే ఉంటుందో, మంచి ప్రవర్తన ఉంటుందో, మంచి క్వాలిటీస్, మంచి లక్షణాలు ఎప్పుడైతే ఎవరితో ఉంటాయో ఎవరు వాళ్ళు దేశానికి వెళ్తారు. అలాంటి వాళ్ళు మన శ్రీనివాసరావు, అలాంటి వాళ్ళు ఈ బ్యాచ్లో ఉండబట్టే మరి ఈ కార్యక్రమం తలపు రాదుగా. శ్రీనివాసరావు నాకు మొన్న వీళ్ళ మ్యారేజ్ వాళ్ళ మ్యారేజ్ యొక్క కలిసాం, మేము పక్కపక్కన కూర్చొని మాట్లాడాము. చాలాసేపు మైసూర్ రాని వస్తారు, ఒకసారి మా ఫ్యాక్టరీ తీసుకురాంటారు. నాకు మైసూర్ వచ్చే వయసు అంటే నాది అదేదో చిన్నదనం అంటే కావాలి, అక్కడికాడే కావచ్చు. ఇప్పుడు నేను బయలుదేరాలంటే నాకు ఒక అసిస్టెన్స్ కావాల్సి వస్తుంది, ఒక్కడిగా రావడం కష్టం అవుతుంది కదా అని అంటాను. ఎట్లు మేము అరేంజ్ చేస్తాం రాని సార్, చాలా సంతోషం ఆయన అమ్మాగారు. వార్తలు ముగించే ముందు ముఖ్యాంశాలు మరోసారి. చీరాలలో అట్టహాసంగా డాక్టర్ బిఆర్ అంబేద్కర్ జయంతి వేడుకలు. చీరాలలో పర్యటించిన పద్మశాలి కార్పొరేషన్ చైర్మన్ జింకా విజయలక్ష్మి. చీరాల మండలం తోటవారిపాలెంలో జరిగిన గడప గడపకి ప్రభుత్వ కార్యక్రమంలో పాల్గొన్న వైసీపీ ఇన్ఛార్జి కరణం వెంకటేష్. చీరాల ముక్కోణం పార్కును అంబేద్కర్ సర్కిల్గా మార్చడం పట్ల హర్షం వ్యక్తం చేసిన ప్రజా సంఘాలు. చీరాల ఇంజనీరింగ్ కాలేజీలో ఉత్సాహంగా యంగ్ తరం కార్యక్రమం. ఆర్బీకే ఆధ్వర్యంలో చీరాల మండలం గవినివారిపాలెంలో భూసార పరీక్షలపై అవగాహన సదస్సు. ఏప్రిల్ 17 లోపు కేంద్రీయ విద్యాలయాల్లో ప్రవేశాలకు దరఖాస్తులు చేసుకోవాలన్న సూర్యలంక స్కూల్ ప్రిన్సిపల్ వి నాగేశ్వరరావు. ఇవి బులెటిన్లోని విశేషాలు. మరో బులెటిన్లో మళ్ళీ కలుద్దాం. చూస్తూనే ఉండండి డిఎన్ 5 న్యూస్.